1 Corinthians chapter 10. Οὐ θέλω γὰρ ὑμᾶς ἀγνοεῖν, ἀδελφοί, ὅτι οἱ πατέρις ἡμῶν πάντες ὑπὸ τὴν νεφέλην ἦσαν, καὶ πάντες διὰ τῆς θαλάσσης διῆλθαν, καὶ πάντες ἔσταν Μωυσῆν ἐβαπτίσαντα ἐν τῇ νεφέλῃ καὶ ἐν τῇ θαλάσσῃ. Καὶ πάντες τὰ αὐτὰ πνευματικὰν βρώμα ἔφαγαν, καὶ πάντες τὰ αὐτὰ πνευματικὰν ἔπιαν πάλμα· ἔπιναν γὰρ ἐκ πνευματικῆς ἀκολουθούσης πέτρας, ἡ πέτρα δὲ ἦν ὁ Χριστός. Ἀλλ᾽ οὐκ ἐν τοῖς πλείασιν αὐτῶν ἠδάκησεν ὁ Θεός, κατεστρώθησαν γὰρ ἐν τῇ ἐρήμῳ. Ταῦτα δὲ τύποι ἡμῶν ἐγενήθησαν, ἐς τὰ μὴ εἶναι ἡμᾶς ἐπιθυμητὰς κακόν, καθὼς κἀκεῖνοι ἐπιθύμησαν. Μηδὲ εἰδωλολάτραι γίνεσθε, καθώς τινες αὐτῶν, ὥσπερ γέγραπται, ἐκάθισαν ὁ λαὸς φαγεῖν καὶ πεῖν, καὶ ἀνέστησαν παίζειν. Μηδὲ πορνεύωμεν, καθώς τινες αὐτῶν ἐπόρνευσαν, καὶ ἔπεσαν μίᾳ ἡμέρᾳ 23.000. Μηδὲ ἐκπειράζωμεν τὸν Κύριον, καθώς τινες αὐτῶν ἐπήρασαν, καὶ ὑπὸ τὸν ἄφιον ἀπόλυντα. Μηδὲ γαγγύζητε, καθάπερ τινες αὐτῶν ἐγάγγυσαν, καὶ ἀπόλυντα ὑπὸ τοῦ ὀλοθρωτοῦ. Ταῦτα δὲ τυπικῶς συνέβαιναν ἐκείνοις, ἐγράφη δὲ πρὸς νουθεσίαν ἡμῶν, εἰς ὢς τὰ τέλη τῶν αἰώνων κατέντεκεν. Ὥστε ὁ δακὼν ἑστάνει βλέπετο μὴ πέσῃ, πειρασμὰς ὑμᾶς οὐκ ἔληφεν ἢ μὴ ἀνθρώπινος. Πιστὸς δὲ ὁ Θεός, ὃς οὐκ ἐάσει ὑμᾶς πειρασθῆναι ὑπὲρ ὃ δύνασθε, ἀλλὰ ποιήσει σὺν τῷ πειρασμῷ καὶ τὴν ἔκβασιν, τοῦ δύνασθαι ὑπενεικεῖν. Διάπερ, ἀγαπητοί μου, φύγητε ἀπὸ τῆς εἰδωλολατρείας. Ὡς φρονίμοις λέγω, κρίνετε ὑμεῖς ὃ φημι. Τὰ πατήριον τῆς εὐλογίας ὃ εὐλογοῦμεν, οὐκὶ κοινωνίᾳ ἐστιν τοῦ αἵματος τοῦ Χριστοῦ; Τὸν ἄρτον ὃν κλώμεν, οὐκὶ κοινωνία τοῦ σώματος τοῦ Χριστοῦ ἐστιν; ὅτι ἕς ἄρτος, ἕν σῶμα οἱ πολλοὶ ἐσμιν, οἱ γὰρ πάντες ἐκ τοῦ ἑνὸς ἄρτου μετέκαμεν. Βλέπετε τὸν Ἰσραὴλ κατὰ σάρκα· οὐκ οἱ ἐσθιάντες τὰς θυσίας κοινωνοὶ τοῦ θυσιαστηρίου εἰσιν; Τί οὖν; Φημὶ ὅτι εἰδωλόθυτον τι ἐστιν, ἢ ὅτι εἴδωλον τι ἐστιν; Ἀλλ᾽ ὅτι ὁ θύουσιν τὰ ἔθνη δαιμονίοις καὶ οὐ Θεῷ θύουσιν. Οὐ θέλω δέ ὑμᾶς κοινωνοὺς τῶν δαιμονίων γίνεσθαι. Οὐ δύνασθε ποτήριον Κυρίου πίνειν καὶ ποτήριον δαιμονίων, οὐ δύνασθε τραπέζης Κυρίου μετέκειν καὶ τραπέζης δαιμονίων. Ἢ παραζηλοῦμεν τὸν Κύριον; Μὴ ἰσκουρότεροι αὐτοῦ ἐσμιν; Πάντα ἔξεστιν, ἀλλ᾽ οὐ πάντα συμφέρει· πάντα ἔξεστιν, ἀλλ᾽ οὐ πάντα οἰκοδομεῖ. Μηδὲς τὰ ἑαυτοῦ ζητεῖτο, ἀλλὰ τὰ τοῦ ἑτέρου. Πάντα ἐν μακέλῳ πουλούμενον ἐσθίετε, μηδὲν ἀνακρίναντες διὰ τὴν συνείδησιν. Τοῦ Κυρίου γὰρ ἡ γῆ καὶ τὰ πλήρωμα αὐτῆς. Εἴ τις καλεῖ ὑμᾶς τὸν ἄπιστον καὶ θέλετε πορευέσθαι, πάντα παρατηθήμενον ὑμῖν ἐσθίετε, μηδὲν ἀνακρίναντες διὰ τὴν συνείδησιν. Ἐὰν δέ τις ὑμῖν εἴπῃ, τοῦτο ἱερόθυτόν ἐστιν, μὴ ἐσθίετε δι᾽ ἐκείνων τὸν μενοῦσαντα καὶ τὴν συνείδησιν. Συνείδησιν δὲ λέγω οὐκὶ τὴν ἑαυτοῦ, ἀλλὰ τὴν τοῦ ἑτέρου. Ἵνα τί γὰρ ἡ ἐλευθερία μου κρίνηται ὑπὸ ἄλλης συνειδήσεως; Ἢ ἐγὼ χάριτι μετέχω τί βλασφημοῦμαι, ὑπὲρ οὗ ἐγὼ εὐχαριστῶ; Ἦτε οὖν ἐσθίετε ἦτε πίνετε ἦτε τι ποιεῖτε, πάντα εἰς δόξαν Θεοῦ ποιεῖτε. ἀπράσκαποι καὶ Ἰουδαῖοι γίνεσθαι καὶ Ἑλλησιν καὶ τῇ ἐκκλησίᾳ τοῦ Θεοῦ. Καθὼς κἀγὼ πάντα πᾶσιν ἀρέσκω, μὴ ζητῶν τὰ ἐμαυτοῦ συμφέρον, ἀλλὰ τὰ τῶν παλλῶν, ἵνα σωθῶσιν.